এগুলা করিও না, বুঝছো নি? এগুলা করিয়া আমার দোকানো কাস্টমার আইছে ব্যাগ লইতো, এই ব্যাগের দোকান আছে, ফুটপাতে ব্যাগ বেচি। তারপরে কাস্টমারে আমারে টেকা দিতো চাইছে, চাইয়া দেখে ব্যাগ নাই, বা কয় ভাই ব্যাগ নাই। বাদে আমরা দৌড় দিছি, দৌড়ে চৌহাট্টালাত গেছি, যাইয়া পাই না। বাদে আইয়া দেখি নয় এই, এটার নাম কি, মার্কেটটা সিটি সেন্টার সামনে এরা ঘুরতাছে। বাদে এন থাকি ধরি আনছি। সিটি সেন্টার সামনে এরা, এরা দুইজন, একজনে আড়ার মাঝে, আরেকজন বসার মাঝে, বাদে আমরা ব্যাগ দিছি। এরার সাথে তিনজন আছইন, আরেকটারে আমরা পাইছি না। হ, হ, না, হ্যাঁ, তো আমরা পাইছি না হেরে। আর এরা আমরা হাতে নাতে ধরছি। আমরা তো বেঁধে ধরলাম এরারে। এরা তো আমরা ধরছি কয়েকজনে। অন্তরে গোয়ানায় ফিটা দেওয়ার দরকার আছে তো, আমারে দেয় না পাবলিক। মামু আছে যে জায়গা, আপনারা তো, আমি একলাই তারে স্বাধীন হত্যারি। আমার মামু যে জায়গাত আইছে দেখে আমি এরারে মারপিট করছি। না, অনো দোকান খোলাত আইছি, আইয়া দেখি আর যে অনো তারা দুইজন রেও কর্নার দিকে উবা। মানে তারা অনো প্ল্যানিং করিয়া চুরি করে, বুঝছইন নি? এখন তারা দুইজনে অনো দুইজনে উবা দেখলাম আমি, বাক্কা সময় ধরিয়া। এখন আমি ও ভাই, বড় ভাইরে আর কইতাম আছলাম যে এরা কোনো প্ল্যানিং করিয়া আমি আইবে। ও, অনো দেখছি আমি, ও জায়গাত কর্নারো, তোমরা দুইজনরে। ও ঘন্টা খানেক আগে। আমার ভাই একজন অ্যাক্সিডেন্ট করছইন, আমি দোকান খুলছি না, আপনার গেছলাম কি আমরা শিবগঞ্জ। আইয়া দেখি তারা দুইজনরে অনো পাইছলাম, বুঝছইন নি? ও দুইজনরে। তারা মনে প্ল্যানিং করিয়া আইছে, প্ল্যানিং করিয়া আইছে। তো বুঝা যায়। এইটা তো মাজারও দেখে না, দেখাইয়া বুঝা যায়। চেহারা, আপনার চেহারা দেখলে তো বুঝা যায় যে হ্যাঁ, নেশাখোরর মতো তার তো অবস্থা দেখে, আর অনো প্ল্যানিং করেছে না। আমরা মসজিদ থাকি নামাজ পড়িয়া দিই মাগরিবর পরে। আমার পয়লা সন্দেহজনক লাগছে যে তারা কাম করে ও মাজারের সামনে না, আমি দেখছি ও কর্নার, ওটার সাথে। জি। এখন আমি বাসা কাজী ইলিয়াস। এটাকে তারা ও সামনের দিকে ধরে আনছে। তারা মানে তারা, আমি এইদিকে আইতেছি, আমি ব্যবসায়ী একজন, শরবত ব্যবসায়ী করে এদিকে আইতেছি। এখন দেখতেছি তারা ধরিয়া এই জায়গা ওই সামনে নিছে, সামনে নেওয়ার পরে তারা আমরা ধরছি, ধরিয়া চেক করতেছি। ওই চেক করিয়ে তার পকেটো 70 থেকে না 80 থেকে চুর করে তার আত কাটা, এ ব্যবহার খারাপ করতেছে। মানে আমরা কইছি, "এই তোরে ধরিয়া আনছি আমরা।" পকেটে হাত দিছে, আমরা দেখছি, তারে ধরিয়া লই এবং কাস্টমার একজন দায়িত্ব দিয়ে গেছে, আমরা দায়িত্ব দিয়ে গেছে, কইছে, "তোমরা যে পাও এই জায়গা থেকে যাই।" ও বড় ভাই আছে। এর বাদে আমরা এখানে আইনা চেক করছি তারে, চেক করার পরে টেকা পাইছিলাম 70-80 টাকা, তার তারে দিয়ে দিলাম। বাদে এখানে আত আইছে, এখন থেকে আমার আঙ্গুলে লাগছে, এই কাটার আছে তার পকেটো। বললাম, "কাটার কেনে তোর পকেটো?" ও ভাই, আমি তুকাই, আমি বোতল তুকাই, বোতল তুকাই আমি, তো আমার তো, আমার লগে কাটার থাকে। আমি কই, "তোর লগে কাটার থাকতো কেন?" বাদে আমরা তারে ধরিয়া আনি না, বড় ভাই আছিল, বড় ভাই তারে ধরিয়া আনি এখানে আমরা বান্ধিয়া রাখছি। বলতেছি, আমি ব্যবসা থেকে আইসা দেখি তারারে বান্ধিয়া রাখছে। ওদের কারণে আমি গত বছরে আমার, মানে আমাদের অন্য দৃষ্টিতে আর কি, আমাকে চোর বানাইছে। আপনার লাইভে আইতেছি, ভাই তারা আটকাইছেন তারারে, ও ধরলাম, বুঝছেন নি? কারণ তারার লাগি আমরা বালা মানুষ খারাপ হই। বাইরে না ভাই, বাইরে না, বাইরে না। না, না, খাওয়াইও না। পানি, মাথা ডালো না। চুল খাওয়াইয়া দেও। হালকা চুল খাইতে দেবে। ওই, খাইতো না, খাইতো না। ও, ঠিক আছে।